สวัสดีท่านผู้ชม สบายดี สบายดียามแลงพี่น้องจ๋า ตอนนี้ทุ่มครึ่งแล้ว พอค่ำมาเพราะอากาศหนาวอากาศเย็นพี่น้อง หนาวมา 3-4 มื้อ 4 มื้อ 5 มื้อแล้วเนาะ อยู่ไสแน่หนาว บางเขต บางพื้นที่ บางจังหวัดเพิ่นบอกว่าฮ้อน ฮ้อน อยู่บ้านบ่มีหนาวมาหลายมื้อแล้ว อากาศเย็น แต่มื้อนี้ก็บ่ถึงกับว่าหนาวเกิน ก็หนาวธรรมดาอยู่ แต่พอดึกๆ มาก็สิหนาวกว่านี้ มื้อวาน วานก่อนน่ะหนาว หนาว ใส่เสื้อสองโตสามโตพู้นนะ บ่คิดบ่ฝันว่าสิกลับมาหนาวช่วงเดือนมีนา ปกติมีนาเมษานี่มันสิฮ้อนเนาะ แต่ว่าอันนี้หนาวมาหลายมื้อแล้ว กลางเว็นก็ค่อนข้างอยากหนาวอยู่ กลางคืนก็ค่ำมาแฮงก็หนาว บรรยากาศหน้าบ้านสวน ลมแฮงพี่น้อง แต่ว่ากลางคืนบัดลมเด้ เงียบสงบ ได้ยินแต่เสียงลม เสียงลมมา สังเกตเบิ่งใบไม้ ว่ามันลมส่ำใด หนาวส่ำใด แฮงดึกแฮงหนาว หาก็กินข้าวแล้วพี่น้อง บ้านเฮานี่ 2 ทุ่ม 3 ทุ่มนี่ดึกเนาะ เขาเจ้าเริ่มนอนแล้ว โดยเฉพาะคุณยาย กินข้าวฟ้าวเข้าห้อง มื้อใดหนาวๆ นี่ เขานอนแต่เว็น มื้อวานเขานอนก่อน 6 โมงอีก อยู่บ้านนอกเฮานี่ว่าแต่ค่ำมาแล้วมันมืดเนาะ มันบ่คืออยู่แถวกรุงเทพฯ อยู่กรุงเทพฯ บ่มีคำว่าดึก คนทำงานตลอด 24 ชั่วโมง กะกลางเว็นกะกลางคืน ทำงานตลอด บางคนก็เข้ากะกลางคืนเนาะ ทำงานกลางคืน บ้านเฮานี่ ค่ำมาแล้วมันสิเงียบ สงบ เขาสิบ่ทำงานกลางคืนกันเนาะ คิดเห็นสมัยอันไปเฮ็ดงานอยู่กรุงเทพฯ ทำงาน 13 ปี บ่มีก็ทำงานกลางคืนเด้ ไปอยู่กรุงเทพฯ อยู่กะกลางคืน 9 ปี ทำงานกลางคืนโดยเฉพาะ บ่เคยได้อยู่กะกลางเว็นเนาะ เป็น รปภ. เฝ้าโรงงาน เฝ้าปั๊มน้ำมัน เฝ้าหมู่บ้านจัดสรร ส่วนใหญ่เขาจัดให้แต่อยู่กะกลางคืน แต่พอย้ายมาอยู่ทำงานอันโรงงาน ก็สิอยู่กะกลางเว็นแหน่ กะกลางคืนแหน่ ทำงานสองกะเนาะ โรงงานทอผ้า ส่วนใหญ่อยู่แถวบางบอน บางบอน 3 แถวนี้ แล้วก็ย้ายมาอยู่แถวนนทบุรี ค่ำมาแล้วเงียบพี่น้อง บ่ได้มีเสียงรถวิ่งเนาะ บ่คืออยู่ในเมือง ในเมืองรถวิ่งตลอด 24 ชั่วโมง โดยเฉพาะรถบรรทุก เขาเจ้าสิวิ่งกลางคืน อยู่บ้านนอกเนี่ยมันสิเงียบสงบ ได้ยินแต่เสียงจิ้งหรีดจิ้งซ้อนฮ้อง แต่ว่าบ้านบ่าวหมีปีนี้น่ะแห้งแล้งคัก ฝนยังบ่ตกอยู่ ดินยังบ่ทันเปียกทันชุ่มจักเทื่อ แต่เก่าแต่ละปีฝนตกเด้ ฝนตกห้ำดอกหมากม่วง แต่ว่าปีนี้น่ะหมากม่วงจนใหญ่แล้ว ฝนยังบ่ตกอยู่ จิหล่อจิโปมออกอะเด้พี่น้อง บ้านบ่าวหมี แต่ว่าฝนบ่ตก อันนี้ลาบเนื้อ อีหยังทางนี้นะ หาก็สิกินข้าว โพดโพ คือกินเดิกแท้มื้อนี้ แต่เก่าคือจักว่า 6 โมงแล้วเฮ็ดกินโลด อันนี้กินตั้งแต่ 6 โมง สบายดีจ้า กินข้าวสองเท่า ลูกเต้าไปทางใดเบิด ทันมา เอา สวรรค์ยังพันมา สาวแสงคือสิบ่มาดอก เพราะมันมีออเดอร์เค้กหลายเนาะ ส่วนใหญ่เพิ่นก็มาเป็นบางมื้อ นึ่งข้าวแล้วก็ไปเจาะ เอาลาบซี้นให้พ่อใหญ่สร้างกินแหน่ เฮ้ย เต็มตู้อยู่ให้เจ๊แหล่ห่อเมือสองมื้อละ อันลาบซี้นมาตา งาน งานพี่น้อง เขาเจ้าเอามาเองดอก มื้อวานมารถแห่แล้วเขาเจ้าเอามา มาแล้วบ่มีคนกิน ของมันเหลือตามค่ะ แล้วทีนี้ก็อยู่ในตู้บักหลายๆ มันลาบแล้วแล้ว แบ่งให้เขา ยายลี เจ๊แหล่เอาเมือแต่มื้อวาน แล้วยังบ่เบิด บ่มีผู้กินก็แบ่งให้เจ๊แหล่อีกบางค่ำเนี่ย กินจะสิเนาะ นึ่งผัก หมกปลาแดก แซ่บ ปาด แซ่บหมกพริกดิบ ของโปรดคุณยาย กำลังกินข้าว พ่อใหญ่สร้างเอาผักอีหุ่มไปให้ แล้วว่าเอาไว้หมกอัน ไว้นึ่งหมกปลาแดกมื้ออื่น เขาขึ้นห้องค่ำนี่มื้อนี่ นี่พี่น้อง กับข้าวของยายรุ่นนี่ แซ่บพี่น้อง อันนี้บ่แม่นปลาสดนี่พี่น้องจ๋า ปลาแดก แซ่บกว่าลาบซี้นอีก อันนี้ก็ปลาแดกบ่ เออ หมกปลาแดก หมกปลาแดกเนาะ ปลาแดก ปลาแม่น้ำโขง หมกปลาแดก จี้พริกดิบนี่ ปลาแดก แจ่วพริกดิบ สิฮอดขวบแล้วเนาะ กินกับนึ่งผัก จะตอนไปหาพุ่นละ อีหุ่ม มันเอาตัวใหญ่ๆ ถ้าอีหุ่มป่า เคยกินบ่ เขาขายสัมภาระมือเขามือ 3-4 โล ลวกผักจ้ำแจ่วแซ่บ หรือว่าป่นปลา นึ่งผัก กินข้าวสองเท่า สาววันก็ยังบ่ทันออกมา สาวแสงลาวสิออกมาเป็นบางมื้อ ถ้ามีงานหลาย ออเดอร์เพิ่นหลาย เพิ่นก็บ่ได้มากินข้าวเด้ บางเทื่อกินนั่นกินนี่แล้วก็แล้ว ยามมื้อเช้าออกมาเอาข้าวอยู่ ยามมื้อแลงเพิ่นก็แล้วแต่ ถ้าว่างเพิ่นก็ออกมา ทางพุ้นก็พากันกินข้าวแล้วแต่เว็นพุ้นน่ะ กินตั้งแต่ 6 โมง อันนี้ทุ่มครึ่งน่ะ ถือว่าเดิกเด้พี่น้อง บ้านเฮาบ่เคยกินข้าว 2 ทุ่ม 3 ทุ่ม น้อยนัก บ่ทันแล้วเวียกเขาเนาะ อันนั้นก็อำมาลาแกงเห็ดปวก จักตั้งแต่ปีใด แต่ปี โอ้ แล้ว ออกมาจากตู้ แซ่บคือเก่า กับขั่วแมงขนูนตั้งแต่ปีที่แล้ว จนฮอดยามมันออก จนฮอดขวบ ปกติยามนี่มันออกอะเด้ มันใบไม้ป่งพี่น้อง ใบติ้วใบต้าว อันนั้นเด้ แต่ว่าปียังบ่เห็นแมงจีนูนออกอยู่ ฝนมันบ่ตก มันแห้งแล้ง มันเลยบ่ออก แต่เก่าน่ะใบไม้ป่งจั่งซี้มันมีอะเด้ คันฝนตกนะมันออกแล้วเด้ มันออก ออกกินใบไม้อ่อน พากันไปไต่แมงจีนูน ปีที่แล้วนี่ก็บ่ค่อยหลายเด้ บ่มี มันแห้ง เข้าไปไต่อยู่ในบ้านกกขามคุณยายเทื่อหนึ่งบ่ ที่ปีนี้ฝนยังบ่ทันตกอยู่ มื้อนี้ก็คือฝนสิตกอยู่เด้ มันมืดครึ้มๆตั้งแต่เช้า ลมหนาว ก็บ่ตก เทื่อมา เทื่อมามันฮ้อนบัดนี้ เอ้า ผิดแล้วพายุบัดนี้ มืดมาตลอด ว่ามื้อน่ะแฮงฟ้าแตกตึมตั้มตึมตั้มมา มืดบ่เห็นหยัง คิดว่าฝนสิตกมิดซีรี ตกเขตที่เขาเจ้าบ่ต้องการพุ้นน่ะ เนาะ อยู่ในเมืองเขาเจ้าค้าขาย เขาเจ้าบ่อยากให้ฝนตก บ้านนอกนี่บ่ตกเด้ อันนี้ค่ำมาก็อากาศเย็นนี่เนาะ แต่บ่หนาวเท่ามื้อวานเนี่ย วานนี่ฟ้าทุก มื้อวานนี่หนาว ลม เดิกมาเท่าใดแฮงลม แฮงเดิก แฮงลม แฮงหนาว มื้อธรรมดาบ่ ตกมาปีนี้พี่น้องส่วนใหญ่ก็หนาวหลาย ตามที่เขาเจ้าว่าอยู่ ปีนี้สิหนาวหลายกว่าปีที่แล้วเนาะ ก็หนาวมาตลอดเนี่ย มีอยู่ฮ้อนช่วงหนึ่งหน่อยเดียว บ่กี่มื้อแล้วก็หนาว ฮ้อนแป๊บเดียวแล้วก็หนาวเนี่ย ขนาดฮอดมีนาแล้วยังหนาวอยู่เนี่ย มันสิหนาวฮอดเมษาบ่ ปกติมันสิฮ้อนในมีนาเมษา พอเดือนนี้ก็สิเบิดเดือนแล้ว วันที่ 21 แล้ว เดี๋ยวเบิดเดือนก็ฮอดเมษาเลยพี่น้องเนาะ สงกรานต์ ไวแท้ หลายคู่หลายคนก็รอคอยสงกรานต์กลับบ้าน คนที่ไปทำงานไกล หรือคนอยู่ที่ในเมืองเนาะ กลับต่างจังหวัด แต่สำหรับบ่มีคือว่าไวได้แป๊บเดียว สงกรานต์แล้วก็ฮอดฤดูฝนแล้ว ลงนาอีกแล้ว ชีวิตวนเวียนอยู่ตรงนี้ ชุบบ่เตี้ยก็แม่เอิ้น เอาหนักเลย เพี้ยมันก็หลายเด้ ผงนัว เอาหนักผงนัวใส่กิน เขาซื้อ 2 โลเบิด จะไปซื้อใหม่ มีอยู่ปีนั่น ปีก่อนพุ้น บ่แม่นปีที่แล้วเด้อ ปีก่อนน่ะ ฝนตก เดือนมีนาพี่น้อง ฝนตกจนว่าน้ำท่วมไฮ่ท่วมคัน ปีนั้นน่ะ เห็ดก็ออกแต่หัวปีเด้ โตเลยปี เออ มีปีเดียว มีนาเมษาไปเก็บเห็ดละโงกเสยแหม มีปีนั่นแหละ ฝนดีแต่หัวปี โอ้ย ปีไปแต่น้อยนี่ แล้วก็บ่ฮ้อนเลยเด้ปีนั้น เนาะ ก็บ่มีอากาศฮ้อนเลย เพราะว่ามัน พอฝนตกแล้วอากาศมันเย็น มันบ่แห้งแล้งหั้นเด้ หญ้าก็เขียว แต่ว่าเขตบ่มีนี่แห้งแล้ง แต่ว่าเขตอื่นมันบ่แห้งเด้ ขึ้นไปแถวเซโน แถวสะหวันนะ พัดหญ้าเขียว ฝนน่ะตกทางนั้นประจำ ครั้งที่แล้วก็ตก จนเขาเจ้าได้ขายอึ่ง กิโลละ 300-400 บาทพุ้นน่ะ เดินทางไปจอดมันลงมาแม่นดอกกระเจียวออกแล้วบ่ ออกแล้ว ตลาดเซโนเต็มอยู่ ค่อยไปมื้อนั้น 4-5 มื้อ 5-6 มื้อ ยังบ่ทันไปจูดขี้เหงื่อแท้นะ ถ้าปั่นราคาลมขึ้นแล้วก็จูด โอ้ย คันฝนตกดอกกระเจียวเฮาก็สิออกคือกันนั่นล่ะ มันสิออกนี่แหละพี่น้อง ฝนตกแล้วมันออกโลด ขวดมาจูด ดอกกระเจียวที่ปลูกไว้ เฮ็ดหัวไว้ ปีนี้สิออกหลายบ่ น่าสิออกหลายกว่าเก่า เพราะว่า เอ้า ลากสดนะมัน ต้นมันอัน มันเป็นกอแล้วเนาะ เอาฝุ่นใส่มันอีกกับคนทรงให้มันดอกใหญ่ มื้ออื่นก็วันเสาร์ บ่ใช่น้ำปลาแดกบ่ น้ำปลาแดกหมกแล้ว หมากม่วงปีนี้ก็บ่ค่อยดกเด้อพี่น้อง ดกเป็นบางต้น แต่ว่าขึ้นซ้ายนั่นดกซุต้น ฝนมันดีเด้ ฝนมันฮำ ทางเฮานี่บ่ค่อยเป็น เป็นดอกดก แต่ว่าบ่เป็น บ่ค่อยเป็นเนาะ กกของยายรุ่นอันนี้ อันเป็นดอกจนบ่เห็นต้น ก็เป็น อันเป็นอยู่แต่บ่หลาย เนี่ย กกในทางข้อยกายมามื้อนั้นเป็นพวง เอ้า นั่นนี่ซ้ำกำปั้นกำปั้น กายมาเมื่อวานบ่เห็นจักลูก เขาขี่รถผ่านทางแล้วเขาเก็บไปจนเบิด แม่นี่เบิดแหละ เออ บัดผ่านมาพี้ เอ้า มามื้อนี้เพิ่นว่าหายไปอีกแล้ว ปลูกติดฮั้วแล้วทีนี้มันออกถนนเบิดเนาะ มันเป็นฝั่งนั้นผัดต่ำเด้บัดนี้ มันพอดียื้อ แล้วเขาเจ้าเก็บไปจนเบิด คนขี่รถนั่นแหละ ผ่านไปผ่านมาแล้วเขาเจ้าดึง ปลูกใกล้ฮั้วโพด ปีนี้ก็คือสิบ่ฮ้อนกว่าปีที่แล้วพี่น้อง มีปีที่แล้วนี่มันฮ้อนจัดกว่าทุกๆปีเนาะ จักมันเกิดปรากฏการณ์อิหยัง ฮ้อนแบบ 40 กว่าองศา ฮ้อนจนอยู่บ่ได้เนาะ ช่วงเมษา ลวกลน ออกฮ้อนออกลน ฮ้อนจนว่าจิรออันตายดับเบิดนั่นล่ะ ยังปีนี้อีก จิรอน้อยแบบกำลังเกิดเนี่ย จิโปมเนี่ยพี่น้อง ปีนี้หลายบ่นี่ มันหล่น แถวเดิ่นยายรุ่นนี่ปีที่แล้วหลายหลาย พอเจออากาศฮ้อนแล้วฝนบ่ตก มันตายจนเบิด เขามันจะบ่ตาย แต่ว่าปีนี้ก็มันออกแล้วเด้ บ่ได้ขุดแม่มันเด้ แต่ว่าคันฝนบ่ตกมันก็บ่ได้มีหญ้ากินน่ะ แต่ว่าปีนี้แห้งแล้ง แต่บ่ฮ้อน คุณป้าเธอเข้าพรรษาเนาะ ที่จะจักเดือนแล้ว ถ้าเอาปานนี้ฝนนำบ่ได้ตก โอ้จบ บ่ตกเลย มันตกแต่เขตอื่นเนาะ กินข้าวแล้วลงไปตำหูบ่ยายรุ่นเนี่ย เออ ตำหูแล้วเนาะ เพราะว่าเพิ่นอันเหมาพี่น้องจ๋า เขาเจ้างานจองไว้ ตำหูก็เลยฟ้าวให้มันแล้วทันเดือนหน้า เพราะว่าสิตำอีกรอบหนึ่งเนาะ แล้วรอบนี้ก็สิอีกรอบหนึ่ง เขาเจ้าจองไว้ 25 ผืนเนาะ เพิ่นกินข้าวแล้วเพิ่นก็ลงไปทำงาน 3-4 ทุ่มพู้นแหละ สิขึ้นมานอน นั่นแหละพี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ไปแล้วท่านผู้ชม สวัสดีพี่น้อง สวัสดีจ้า สบายดี กับข้าวมื้อนี้เพิ่นก็กินง่ายๆ โอ้ย แซ่บ ลวกผักจ้ำแจ่ว เบื่ออาหาร เบื่อเนื้อ เบื่อเป็ด เบื่อไก่เนาะ กินง่ายๆ